สืบเนื่องมาจากมื้อวานนี่ลมแฮงแฮง แล้วก็ฝนตก ตกประมาณพอดินลายนี่ล่ะ ด้วยความเป็นห่วงลูกหอยของเฮากับไข่หอยของเฮา มื้อนี้ก็เลยเข้าสวนตั้งแต่เช้าเนาะค่ะ พอไปเบิ่งแล้วบ่มีความเสียหายใดๆ เกิดขึ้น ก็เลยเข้าไปเก็บฟักทอง ป้าอ้อมว่ามันพอเก็บแล้วล่ะ มันแก่แล้วว่าซั่นว่า อันนี้คือฟักทองจากเมล็ดเดียวเด้นี่ เดี๋ยวสิพามาเบิ่งกัน อันนี้เขาเอิ้นบัตเตอร์นัท สงสัยจะเป็นบัตเตอร์นัทดัมเบลเนาะ บัดนี้เฮาก็จะปล่อยแขนงเพิ่นออกเรื่อยๆ เลยค่ะ เฮาจะบ่ได้แบบว่าบ่ได้เด็ดแขนง บ่ได้ปล่อยแค่ต้นแม่ต้นเดียวกิ่งเดียวแล้วนะ เฮาปล่อยให้เป็นตามธรรมชาติเลย แขนงออกไปไส เฮาก็เฮ็ดเอาลูกอยู่ตรงนั้นเลย ตอนนี้ฟักทองแค่ต้นเดียว เดี๋ยวนี้ได้หลายคักค่ะ ทั้งลูกเล็กลูกน้อยก็ยังมีไปเรื่อยๆ ค่ะ กำลังแตกยอดแตกแขนงออกมา เฮาก็จะผสมเกสรเอาอีกไปเรื่อยๆ ค่ะ น้ำพอค่ะ แล้วก็บวกกับการเฮาผสมเกสรตัวผู้ตัวเมีย เพิ่นก็จะทำให้ติดดกแบบนี้ แต่ว่าฟักทองชนิดนี้เคยปลูกแล้วเทื่อหนึ่ง ถึงเฮาบ่ผสมเกสรก็ติดดีค่ะ นี่ลูกพอกินสำหรับหนึ่งครัวเรือนนี่ ไปแกงไปอ่อมนี่พอดีพอดีเลยค่ะ ปลูกฟักทองเป็นหยังคือปลูกไปฮกแท้ มันก็บ่ได้เฮ็ดอีหลีนั่นล่ะ นี่ล่ะฮกๆ จั่งซี้ล่ะ มันจั่งดก มีไปอยู่ซุหม่องพุ้นนะ พุ้นเพิ่นว่ามาพี้ทางพี้แฮงหลายคักว่าซั่น ลูกบ่ทันได้แก่ก็หลายค่ะ ลูกอ่อนๆ อยู่ก็หลาย ก็ยังมีดอก มีโตเกสรตัวผู้ตัวเมียก็ยังมีออกไปเรื่อยๆ อยู่ค่ะ คาดว่าน่าจะได้กินอีกหลายอีกโดนอยู่ เพราะว่าฟักทองนี่ถ้าเฮาหดน้ำไปเรื่อยๆ เฮาปล่อยให้แขนงเพิ่นแตกไปเรื่อยๆ เนี่ย มันก็จะได้ผลผลิตอยู่ต่อเนื่องอยู่เนาะค่ะ บ่ต้องเฮ็ดโดน มาเบิ่งค่ะ ลูกส่ำนี้ตาฮักบ่ เอาไปเฮ็ดอิหยังกินเนาะ แต่ว่านี่เนื้อแบบนี้เนื้อแน่นเนื้อหนาดีๆ ค่ะ พุ้น หลายคัก นี่ก็มีแกมหญ้าไว้จั่งซี้ค่ะ เฮ็ดไว้ว่าเฮาบ่ต้องเอาหญ้าออกดอกเนาะ ว่าซั่นว่า แมลงจั่งหาบ่เห็น ว่าซั่น อย่าว่าแต่แมลงหาบ่เห็น เจ้าของก็แทบบ่เห็นลูกฟักทองค่ะ ทีแรกก็ผสมเกสรไว้แล้ว พอเพิ่นติดแล้ว บ่ได้เข้ามาเบิ่งอีกจักเทื่อเลยค่ะ มาเบิ่งกะตาป้าอ้อมดูบัดทีนี้ โอ้ย แตกซะเนาะ กระด้งตากปลาข้อยเนาะ